집선비 공포게임 천국 사람 하나 살리는 정치시고 좋아요와 구독을 눌러주세요. 오케이 레거. 근데 스킬을 하나도 모르네. 아 그러네. 쓰레기 같은 건 안 시작하자마자 음식을 먹었어. 좋아. 라이터가 2개 필요하네. 조심해서 열어보자. 이동기 훨씬 좋아. 헐 설마 꼬이나? 쓰레기 같은 아, 건 제발. 아니겠지? 라이터 하나. 어지럽혀진 게 안타깝군. 오케이. 조심해서 열어보자. 딜레이 됐네 살짝. 뭐야 이거 큐. 무기 색깔이 바뀌는데? 유키 궁금하다. 유키 해보고 괜찮으면 나도 사야지. 평타 모션 나쁘지 않아. 나 지금 하나 살 수 있는데 언제 이용해도 안 익숙해지지 사고 않는 있거든. 장치야. 고정 피해네 어쩐지 패시브가. 꺼림칙하군. 아 그리고 내일 그 따윤입에 그거 하는 거 보면은 돈 준다. 보면은 돈 준다고? 그 2,000원 줄걸? 아 여기 이거 여기 이 돈, 게임 여기 돈? 게임 돈? 어어어. 온매무새 정리 이건 쓰레기 뭐야 이 같은 건 새끼. 아니겠지? 온면무새 정리 중요하잖아. 지금 스킬 효과를 몰라가지고 지금. 나 2루트 파밍 끝났어. 일단 큐부터 찍어야지. 무기는 만들었어. 언제 이용해도 익숙해지지 않는 장치야. 들어오는 뱀은 없겠지. 사냥도 해야겠구나. 이제 연못을 가면 돼. 쓸만한 게 있으려나? 새 금지 구역이 지정되었습니다. 피해를 입힐 때마다 쿨감? 어쩔 수 없었다. 얘는 좀 날아다니면서 때리는 좀 어려운 캐릭이네. 손 좀 타는 애야? 쓸만한 게 있으려나? 패시브 탄주. 손 타는 것도 좋아하잖아. 그지? 쓸만한 게 있으려나? 아 안돼 오지마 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 오지마. 왜 벌써 그래? 아 같은 팀 아닌가 보다 둘이. 아 둘이서 나 잡으러 오길래. 조심해서 열어보자. 와 벌써 랩 6짜리가 있네. 데이트 이동기 먹었다. 나도 6이야. 쫄지 마. 쓸만한 게 있으려나? 가무 11홍. 아무 배나 타고 나가려고 하기엔 탐이 끝나나? 리스크가 너무 크군. 과연. 구원받기보다는 구원하는 쪽이 되겠어. 조심해서 열어보자. 탐이 거의 다 끝났는데? 쓸만한 돌멩이가 뭐가 있으려나? 필요한 거야? 뚜껑? 거북이 제대로 잡으면 등딱지. 하겠지? 이건 쓸만하겠어. 빨리 거북이 등딱지를 구해와. 일 분 후 항공 보급이 도착합니다. 나 이제 죽이러 다닌다. 조심해서 열어보자.
지금은 한가롭게 기도를 할 시간은 없어. 큰일났다. 번화가로 가서 신발을 만들어야 되는구나. 신발이 하나도 없네. 이런 나뭇가지라도 신발부터 만들어야 되는 거 쓰일 아니야? 곳이 있을 어떻게 거야. 땡새끼가 이따위로 짠 거야. 야 6키 4하고 나 7인데 죽일까? 어쩔 수 없었다. 뭐라고? 의미 없겠지? 이게 뭔지 알겠어. 쓰레기가 된 건 아니겠지. 신발을 먹어야 돼. 네, 하나 써도 되는 죽여볼까? 거겠지. 안 죽여야지. 신발 줘. 파밍 언제 끝나 너네? 열어보자. 나 좀 파밍 걸려. 끝났어. 아까 꼬여가지고. 새 금지 구역이 지정되었습니다. 나 지금 내 살인 욕구를 억누르기가 힘들어. 지금은 한가롭게 기도를 할 시간은 없어. 어서 빨리 너희들도. 생존자가 사망했습니다. 쓸만한 게 나 있으려나? 혼자 이제 죽기 전에 빨리 합류해. 제대로 작동은 하겠지? 아 식빵. 물이 필요하네. 조합하는데. 물 다 난 먹었는데. 물은 많이 있어 이제. 물은 이 새끼야 항상 선 파밍해야 돼. 새끼야. 언제 이용해도 익숙해지지 나 않는 3루트 끝났어. 점이야. 생존자가 사망했습니다. 는 좋은 공간이겠지만 나 지금 부채 하나 있으면 끝나. 빨리 제대로 작동은 하겠지? 빨리 파밍 끝내 너네도. 오케이 나 파밍 끝. 쓸만한 게 있으려나? 야, 이제 죽이러 갈게. 누구한테 붙으면 돼? 빨리 말해봐. 나도 제법 하는데? 이제 서서히 모이자. 우리 서서히 모일 수 있어. 이쪽으로 가다가 누구 보이면 죽일게 인성아. 중국인 쪽으로 갈까? 생존자가 사망했습니다. 만약 내게 필요 없는 아 물건이 이런 캐릭이구나. 양보해야겠군. 쓸만한 게 있으려나? 평캔이 되나 해봐야지. 제대로 만들어졌군. 활을 쓰는 자에게는 좋은 공간이겠지. 평캔 되네? 번듯한 나 이런 모습. 만나면은 기름이 1분 후 항공 보급이 도착합니다. 아이고 조심해서 열어보자. 만나면 뭐. 물 좀 주라. 위험한 동물이 아유 튀어나오지 한꺼번에 않겠지. 다 버려. 안 돼. 하나 먹고 버려 이 새끼야. 붕대 줘 붕대. 꿀물이야. 꿀물 말고 그냥 물. 쓰레기가 나 되면 조합에 필요한 거야. 아이씨. 다 버렸는데 오는 길에. 아, 그래? 생존자가 사망했습니다. 큰일 났네. 몰라, 나 그냥 이제. 이걸로 움직여야 되나 그러면? 이제 죽이러 다닌다 여기서. 인성인 그냥 물 없어? 쓸만한 게 와드 킨다. 있으려나? 이제 죽이러 갈게. 괜찮은 물건이라고 생각하는데 연못으로 가자 그럼 일단. 강력하지? 센데? 내가 지금 무기가 안 만들어졌어. 그래서 이제 연못 이제 따라와. 새 연못에 금지 있을 구역이 거야. 지정되었습니다. 매복이 있을 수도 있겠어. 여기 물이 있는데? 유리병이구나. 조심해서 열어보자. 생존자가 사망했습니다. 까보자. 뭐든 지금 상황에 이런 건 도움이 까면 될 안 돼. 거라는 시간 믿고 낭비였어. 보라색만 까야지 이제. 가위 줘 가위. 있어. 이런 병원에 나뭇가지라도 분명 쓰일 곳이 있을 야 이제 거야. 죽인다. 발소리 난다. 흐트러지지 않겠어. 야, 나 죽겠다. 어딨어? 나 그쪽으로 갈게. 내 쪽으로 빼봐. 야 간다 오케이, 간다 간다. 간다. 이쪽입니다. 흐트러지지 않겠어. 마지막 존나 세. 죽이자. 어때? 어땠어? 빨리 아주 말해, 훌륭했어. 아주 좋소. 때리면 레벨업 하네? 좋아. 계속 때려야지. 막타 새끼야 새끼야. 생존자가 사망했습니다. 양손검 있는데? 내 거보다 좋은 건가? 이곳은 낄라면 껴. 신발. 아니 신발 먹었어 이거. 흐트러지지 크레모아. 히든 메이든 좋아. 장식은 일로와 연못. 물 구해줄게. 급할수록 돌아가야지. 뭐지? 필요한 거. 1분 후 항공 약간 보급이 필요함? 도착합니다. 야, 여기 약간 오래 라이터. 못 있는다. 생존자가 사망했습니다. 아 뭐야 이거 뭐야? 여기서 먹고 와. 나 신발 먹어볼게.
생존자가 사망했습니다. 이제 생존자가 10명 남았습니다. 종이 내놔. 죽있다 사람. 생존자가 사망했습니다. 모르겠다. 일단 죽이자. 여기 이제 좀 야, 얘 위클라인 잡으러 가자 그냥. 이런 곳일수록 물이 중요해. 어디 있는 거야 저거? 미니맵 이런 이제 모습도 뜨면은 물고기가 살긴 하는 건가? 야, 얘이 캐릭 되게 좋은데 유키? 새 금지 구역이 지정되었습니다. 일로 가자. 여기서 만나자. 곧 이 구역은 폐쇄되겠어. 다들 이곳으로 몰려들면 곤란한데 쓸만한 게 있으려나? 뭐야? 생존자가 사망했습니다. 가죽이 안 나오네. 아 스킬 되게 많네. 아 신발 하나 남았는데 뭐 안 만들어도 상관없어 지금. 보라색 신발이 있어. 나 파란색이네. 나도 제법 하는데. 다들 놀라겠는걸? 학교 이 쓰레빠 상황은 주스로 없을 가고. 거야. 쓸만한 게 있으려나? 뭐야 이거 씨 루트만 사루트지 생각하는데 템이 완성이 아니네? 생존자가 사망했습니다. 대나무도 없잖아. 야 여기 뭐 밑에 이쪽에 뭐 있어 누구? 가자. 저거 잡으러 오케이. 가. 생존자가 사망했습니다. 폭발했는데 저 새끼 뭐야? 파밍이나 하자 이거. 파밍하자. 매복이 있을 수도 있겠어. 저건가? 1분 후 항공 쓰레기 보급이 같은 도착합니다. 정정당당한 대결을 위해서라도 장소를 옮기자. 이제 여기서 보급이나 주우면서 다니자고. 위클라인 학교에서 걔 배운 잡아야 것을 돼. 써먹을 수 있는 슬리퍼 장소는 아니지. 하나만 먹어줘. 내가 먹었어. 됐어. 종이 구하면 돼. 나는 양궁장 갖고 있는 쓸만한 거야. 게 있으려나? 생존자가 사망했습니다. 이제 생존자가 5명 남았습니다. 5명 나왔다. 어쩔 2명만 수 잡으면 돼. 셋이서 2명 잡으면 된다. 뭐야 이거? 왜 이렇게 쉬워? 쓰레기 같은 건 아니겠지. 몹을 잡아서 미스리를 먹어야. 양궁을 배웠어도 좋았을 텐데. 몹을 잡아야겠다. 종이 있으면 나 줘. 새 금지 구역이 지정되었습니다. 쓰레기 같은 건 아니겠지. 종이 구함. 좋아. 종이 완성. 찾았어. 나도 먹었어. 됐어 됐어. 아, 오케이. 뭐든 지금 상황에 도움이 되는 거라면 좋겠어. 이제 그거 방으로 가야겠다. 미스리. 흐트러지지 않겠어. 쓸만한 게 미스리를 먹어야 해. 이슬이 잘 안 나와. 있으면 이런 곳에 다 있어. 위클라인 어디 있는 거야? 미니맵에 안 뜨냐? 어. 걔 보면 잡아야 되는 거네. 귀한 녀석이었네. 여기 있다 위클라인. 어디 있어? 빨간색이 있네. 빨간색? 가운데 연구소. 너 어떻게 봤어? 난 못 봤네. 밤은 위험하겠는데. 조심해서 열어보자. 아 이거 잡고 싶은데 어떻게 못 꼬시나? 여기 나 철광석이랑 꽃 보이면 알려줘. 꽃 찾았다. 야, 누가 죽여. 날 쏘네? 뭐야? 보급이 도착. 딜. 게이드. 양식. 생존자가 뭐지? 사망했습니다. 오케이 뭐 보라색 템으로 뭔가 바꿨어. 잠깐이면 충분합니다. 나도 제법 하는데. 하나 남았어? 드디어 1등. 야 여기 꽃 있다. 쓰레기 같은 건 아니겠지. 리클라인 잡아. 오케이. 나 보라색 좋아 보여. 일단 먹는다. 밤은 위험하겠는데.
아 마인이었네? 어디 있을까? 조심해서 열어보자. 이제 2팀 남았네. 두 팀이 아니라 두 팀이 아니라 한 명 남은 거야. 우리가 이미 세 맞아, 명을 이제. 선점하고 있잖아. 다들 놀라겠는걸. 새 금지 구역이 지정되었습니다. 총 같은 게 없네. 전설의 시작인가? 야, 나 전설 2개 맞췄다 그새. 아마존에스 아마. 나 하나 있는데 그게 마인이야. 오른쪽으로 쭉 이동하자. 물건이라면 소모품이야 소모품. 양보해야겠군. 이거 오른쪽으로. 그 와드 있잖아. 그거를 계속 켜야 돼. 아, 그 CCTV 말고도 와드를 만들어서 심을 수도 있어. 내복이 있을 수도 있겠어. 쓸만한 게 있으려나? 그거는 우리가 모르잖아. 나도 조합법 몰라. 왜 안 나올까? 어차피 이거 이길 수 있다고 생각하니까 안 나오는 거겠지? 짱 박혀 있는 거야 이 새끼. 생존자가 왼쪽. 사망했습니다. 폭발했대. 아이, 자살했네, 이 새끼. 3명 남았습니다. 험박이겠네. 1분 후 항공 와, 드디어 1등 한 번 했다. 이게 나중 되니까 전설 보급도 떨어지네. 1등 이쪽은